กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง FC กันเมิดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว บ่าวจำม่ำก็มาเอาข้าวพ่อแม่พี่น้อง มื้อวานนี่ค่ำ ไปเวียกจนค่ำเลย เลยมาแวะหาแม่เฒ่า ว่าเพิ่นสิไปนำบ่ พอดีบังเอิญผู้เห็นแต่ไกลพ่อแม่พี่น้อง ย่างมาพอดี กำลังสิเข้าทางเข้าเฮือนเพิ่นพอดี เลยแวะเอาแม่เฒ่าไปเตาถ่านเลยแหละนี่ โต กำลังสิย่างไปบ่แม่เฒ่า ลืมเอาข้าววานนี่ มันค่ำเลย เลยบ่ได้มาเอา ก็เลยมาเอาข้าวแล้วแวะหาเจ้าวะ ย่านออกไปแล้วบ่วะ พอดีเลย พอดีออกไปนำเฮาเลย สิไปกองฟืนบ่ โอ้ โอ้ บอกเขาแล้ว บอกแล้ว เออ สบายดีแม่เฒ่า สบายดี สบายดี โซ่เฮาเฒ่าได้ไง อัน บอกเฮาได้เนอะว่ะ โอ้ สบายดี เจ้าปั่นเช้ากับหยัง บ่ได้ปั่นข้าว บ่มีข้าวกินบ่ ข้าวก็มีนึ่ง ข้าวก็บ่ได้นึ่ง ข้าวมีนึ่ง นึ่งแต่คืนนี้ คืนนี้มีพอกิน มีกิน ย่า โอ้ อยู่ผู้เดียวเนาะ อยู่ผู้เดียว มันมีกิน จักสิปากสิเว้ากับไผเนาะแม่เฒ่า บ่คืออยู่พุ้นเนาะ เออ ทึ่นๆ ทึ่นๆ อยู่ ว่าทึ่นๆ ผู้นั้นได้กินไปกินนำเขา แม่น ผู้นี้ได้กินไปกินนำเขา มีเชื่อ มี โอ้ย ว่าคิดฮอดแม่เฒ่าอยู่ ว่าสิมาแวะหา นอนคืนนี้ ได้กินพวกเขา โทรทัศน์เพิ่นตั้งแล้วเรียบร้อยเนาะ ตั้งแล้วแล้วเด้ ก็อาศัยเบิ่งโทรทัศน์แล่นบ่แม่เฒ่า ส่งข้าว อุตส่าห์เบิ่งโทรทัศน์นะตอนเพลง เออ เมื่อแล้ว เมื่อมามันลบมาอีกวานนี้ บ่ เมื่อแล้วพออีหน้า พออีแม่มา พอสิไปหาฟืน ฟืนมีเต็ม ลบมาอีกบางพอมี โอ้ วานนี้ได้ลบมาหาฟืนดีแล้วก็ โดย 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 ไป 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 เอาสิ นี่สิเมื่อเลย คนละอัน ขึ้นมาเอา บังเอิญบ่าวจำม่ำกับมาแวะดอก คันว่าผ่านมาทางนี้ บ่าวจำม่ำแวะแม่เฒ่าตลอด บางเทื่อก็ถ่ายคลิปแล้วก็บ่ได้ถ่าย ฮอดเฮือนละ เอ้ย ขึ้นย่างมาก็ยังบ่ทันฮอดง่ายแม่เฒ่าเอ้ย พุ้น น้องแอนนาอยู่ผู้เดียวก็สิเหงาแล้ว คิดฮอดแม่บ่ สบายดีน้องแอนนา กินข้าวเช้ากับหยังมื้อนี้ หากันนึ่งข้าว หากันนึ่งข้าว โอ้ หนาว ถ้าเจ้าอยากเมือแหละ เมือค่ำก็ได้ แต่ละมื้อเขาสิไปฮับไปส่งแม่เฒ่า บ่ต้องยากดอก ไปฮับไปส่งแม่เฒ่า ดูแลแม่เฒ่าคือเก่า โอ้ น้องแอนนาเพิ่นหากันนึ่งข้าว หนาวแฮง มีฮอดหมากหอยอีก ตัดหั้นได้รถหนึ่งแล้ว เออ ได้รถไปหน้าว่าง อ๋อ แล้วมาแซมใส่มันบ่ มีบ่ไม้ใหญ่กะ บ่ ไม้น้อยทั้งนี้ เออ คันมีไม้ใหญ่แล้วสิยกขึ้นให้ บ่มี เอาไม่ได้ไม้ใหญ่กะ บักได้ว่า บักไว้โลด บ่แล้วเฮาสิเอาขึ้นให้ คันว่าพ่อเฒ่าสิไปอันนั้น ไปแก้ให้ทุกเทื่อนะ ถ้าเฮาว่างนะแม่เฒ่า ถ้าเฮาบ่ว่างก็จั่งบุ มันมีแต่ไม้น้อยทั้งนี้โลด อ๋อ น้ำนั่นปลกปลกเล็กไป พอดีตื้อ คืนนี่ก็อ่อมเอ็นใส่ผัก แล้วก็แบ่งให้แอนนา จักเพิ่นกินหรือบ่ กินหรือบ่แอนนา กินเมิดเลย แซ่บบ่ แซ่บว่ะ อ๋อ สาวน้อยไปทางใดเด้ สาวน้อย คือบ่เห็นเงียบ อยู่ในบ่ เออ บ่อยู่ สามแม่ลูกไปใช้ไปขุดกะปูบ่ ขุดกบอีกบ่จัก ได้ขี้เลื่อยอีกเนาะแม่เฒ่าก็ ขี้เลื่อยก็ได้ ได้หยังอันนั้นแม่เฒ่า ขั่วหยังอันนั้น ฮอทดอก ขั่วฮอทดอกอีตีเฮ้ย ไปเฮือนมันเช้านี้ โอ้ เขานอนอยู่พุ้นบ่ เออ นอนพุ้นน่ะ อ๋อ เนี่ยกันนึกว่านี่ก็ โดยเจ้าเลยย่างไปหาอัน เออ ตีมันก็ย่าง ลาตีหั่น ให้ลาตีโทรหาแม่น้องโตโน่ เออ ให้ไปแก่ฟืนให้ เออ ว่าให้ไปคูณ โอ้ โดย จักหน่อยก็ขึ้นไวอยู่ดอก เพราะว่าเฮาดังฟืนแม่เฒ่า เออ ดังฟืนมันขึ้นแล้ว ขึ้นไวขึ้น บ่ได้ โอ้ จุกข้าวเย็นบ่ พอดีหมดเนาะ อัน หน่อไม้ถง หมดแล้วบ่ เออ ข้าวเย็นบ่ คือบ่จกใส่เลยแม่เฒ่า บ่ มันพอนะ มันพอ มันย่านหลายโพดบ่ ย่านหลายโพด แมลง อ๋อ หดผักเลยบ่แต่เช้านี่ เช้านี้ไม่หด บ่ได้หด หนาว หนาว มื้อแลง น้ำจะเป่งเต็มเลย ค่ำจังเมือก็ได้ บ่เป็นหยัง เมือส่ง ตอนเช้าอยากมาแหละ เจ้าต้องบอกก่อนได้แหละ เจ้าต้องบอกมื้อนี้มา มื้อนี้บ่ได้มา เจ้าต้องบอกก่อนแหละ สิไปรับไปส่ง เบิ่งแยงแม่เฒ่าคำคือเก่า ย่านเพิ่นย่างมาอีก โอ้ย เผื่อสิฮอด บ่แม่นง่าย นับมื้อเพิ่นแฮงหนุ่มขึ้น หนุ่มขึ้น โย หนุ่มขึ้นกว่าเก่า ลงมือก็หนุ่ม เอาแม่เฒ่า บัดนี้เฮาเมือก่อนเด้อแม่เฒ่าเด้อ บัดนี้ เอาให้แม่เฒ่าพักผ่อน กินข้าวกินน้ำ กองฟืนถ่า พ่อเฒ่าคูณไปเอาฟืนให้ เออ เป็นงานก่อน เป็นงาน โดย เพิ่นถมถ่านมันก่อน มีแฮงเด้อแม่เฒ่าเด้อ สบายดีเด้อ เอา ดีมีแฮง สบายดี เพิ่นจูดแหละ โอ้ย นี่ก็เตาสาวน้อย อ๋อ บ่ เฮ็ดแป้วควันมันบ่พ่อเฒ่า สบายดีพ่อเฒ่า แม่เฒ่าไปทางใดแหละ จักไปทางใด ไปขุดบ่ คือบ่เห็น สามแม่ลูกก็บ่เห็น ทางนำบ่ไปไส ไปขุดแล้วบ่ คือสิแม่นไปขุดเลยนะ คำบ่เห็น เฮ็ดแป้วทางหลังบ่พ่อเฒ่า เฮ็ดแป้วมันก่อน อ๋อ เฮ็ดแป้วมันก่อน ต้องม้างออกก่อนเนาะ ขอกขี้มันออกก่อนเนาะ ติดคักแล้วก็ดี ติดคักแล้ว ติดคักแล้วเดี๋ยวขี้นี้บ่ได้เด้อ ฮะ เคาะมันก่อน เคาะก้นมัน ไม้น้อย พอดีโหลดหนึ่งแม่เฒ่าว่ะ ผิงไฟเลยหนาว ใครอยู่ไม้ตาย คือสิไหม้หมด ลมเปลี่ยนทิศเนาะ คือพ่อเฒ่าเว้า ลมมาทางพี้บัดนี้ ป้านาก็ปิ้นไปพี้เนาะ ปิ้นหัวพี้ ลมมันทาง ปิ้นปากมันมาพี้ ยืนนี่ก็แนมเห็น ใหม่คักๆ ก่อนเลยเนาะ พ่อเฒ่าเนาะ จึงถมเนาะ ใหม่คักๆ ก่อนเลยเนาะ เออ ไม้คักสิลงได้ เดี๋ยวเห็นอยู่นะ อย่าไปขุดกะปู ขุดกบ กลางเว็นก็ย่างไปหลิ้นนำเพิ่น นำช้างนำหยังหั้นแหละเนาะแม่เฒ่า บ่แม่เฒ่า เฮ็ดมันมือไม่แง่น โอ้ เลิกกะพุ้น 7-8 โมงเขายังเลิก เขาจึงเมือใด เขายังเมือ เขาเมาวินรอได้ โอ้อยู่ กินข้าวแล้วเขาก็ลงโลด ดีได้พักได้ช้างพอดี โอ้ บ่มีเวลาอยู่เฮือนมันหนาวแน่เนาะแม่เฒ่า หดผักหดหยัง อยู่ผู้เดียวเนาะ งบแงบ โอ้ เหงาเลยอยู่ผู้เดียวเนาะ เอา บ่มีผู้ปากผู้หยังบ่ไง เป็นหั้นเป็นนี่กลางค่ำกลางคืนเลยเฮ็ดได้แม่เฒ่า จักแหละ ก็ว่าย้านเขาค่ำคืนก็ตายผู้เดียวแล้ว ย้านก็เขาก็ วิ่ง เป็นห่วงอยู่เจ้าอยู่ผู้เดียว เวะเขาอีแอวก็มันไม่ได้มือมาอยู่ที่ ไอ้หน้าผัดเผาถ่านอยู่พี่ เฮาก็คิดเป็นห่วงอยู่ เจ้าอยู่ผู้เดียว จักหน่อยผัดเอาพื้นฮ้ายผัดอาบน้ำ อาบน้ำอยู่ห้องนอกห้องน้ำผัดพลาดหั้นนะแม่เฒ่า ผู้เดียวเฮาย้าน มันสิไม่อาบดอก โอ้ อาบก็อาบอยู่นอก เออ อาบอยู่นอกก็เด้อแม่เฒ่าเด้อ อาบอยู่นอกพี่คนไม่อาบที่เคยดอกห้องน้ำ อ๋อ อาบอยู่นอกเอา อาบอยู่นอก อาบไปเงินพุ้น อาบตะเว็น 2-3 โมงละอาบโลดแม่เฒ่า ผู้เดียวนี่ บ่ กินข้าวก็บ่ค่อยแซ่บแล้วเนาะ เหงา ข้าวก็กินข้าวก็จักสิขึ้นฮอดข้าวแล้วอะ เออ บ่ค่อยแซ่บนะ ไม่มีอันแซ่บ เฮาว่า โอ้ย ขึ้นฮอดแม่เฒ่าเด้ พากันซุมแซวอยู่นี่ แต่ละมื้อแต่ละเย็น โอ้ย บางมื้อก็มีของกินก็เฮ็ดกิน บางมื้อก็บ่มีก็บ่ได้เฮ็ดสู่ มื้อนั้น พ่อเฒ่ากิน มื้อนั้นน่ะไว้เชิงเอา โอ้ย กูเมย กลางคืนมาผู้เจ้าเคยเมย คิดหลายละเมย เมยใจ โอ้ย นี่คือมาเลี้ยงชุบกูได้มีเสา เอาเสือเขา เขากำเขาอยู่แต่พูนไป เออ เฮาก็คิด บ่ต้องคิดยาก บัดนี้เฮาสิไปฮับไปส่งเอง ค่ำ ไปโรงเรียน ค่ำแล้วเจ้าจึงเมือก็ได้ 4-5 โมง เมือ เฮามาส่ง ตอนเช้ามื้อใดเจ้าอยากมาถมถ่าน เฮาสิไปฮับดอก อีต้นเจ้าหั้นแหละอยู่ผู้เดียว บ่มีผู้ปากผู้เว้า กลางเว็นก็มาอยู่พี้ มื้อใดบ่มีเงินเติมน้ำมันก็บ่ได้มา มื้อใดหาพอมีใส่น้ำมัน เฮามาไปส่ง ไปฮับไปส่งแม่เฒ่าอีต้นเจ้า อยู่ผู้เดียวก็เหงาแหละ กินข้าวกินหยังก็บ่อยากแซ่บดอก คือเฮาอยู่ผู้เดียวนี่แหละ สมมุติว่าเมียไปทำงาน สมมุติว่า แม่นน่ะ เธอก็มีกิน ก็บ่ได้อยากฮอดข้าวเด้ ลูกหลานมาอยู่ แอนนาเพิ่นอยู่พี้อยู่ไกลแหน่ อันนี้พี่ช่างพ่อเฒ่าคูณลูกหลานก็เต็มนี่ บ่จักกลางเว็นกลางคืน เฮาก็อยู่ใกล้เบิ่งแยงกันแม่เฒ่า เจ้าอยู่ผู้เดียวเฮาก็คิดเป็นห่วงอยู่ ยายกลางคืนนั่นแหละ ก็ยายเป็นหั้นไปนี่กลางคืน จักสิโทรหาไผ อยากจะหาเพิ่น โทรศัพท์เจ้า โทรศัพท์ตั้งโต๊ะก็บ่มี คันบ่าวมีเงินบ่าวซื้อให้แหละ โทรศัพท์ตั้งโต๊ะนะ ราคา 500 บาท 500 กว่าบาท ตายก็ตายแล้ว ตาย มันก็จอแปลว เจ้าหน่อยก็ได้ถมแล้วนี่พ่อเฒ่าเนาะ มื้อแลงนี่คันบ่มีไผมาส่ง เฮามาส่งเอง ตื่นมื้อเช้าคันเจ้าสิมาถมถ่าน เฮาก็สิไปฮับ เฮาสิไปฮับมา มื้อเช้าสิมาอยู่แล้ว แต่นี่จะไม่แล้ว จูดแล้วปะดอก จูดแล้ว จูดแล้วเจ้าก็นอน นอนพุ้นก่อน นอนพุ้น ให้เนาะ ให้สาวแอนนาเพิ่นเบิ่งก่อน ถ้าขวดแหละ ถ้าถามแม่นา เฮาสิมาถามแม่นา มื้อใดขวด เฮาสิไปฮับเด้อ เจ้าจึงบ่ย่างไปย่างมา โอ้ย เมื่อย ฮอดแล้ว บ่อยากฮอดแล้ว เฮาเบิ่งเจ้า ฮอดแล้ว นั่งได้ตีสิได้ดอก โย อยู่ผู้เดียว ผู้เฒ่าอยู่ผู้เดียว คือกับมันตาเฮาแหละแต่กี้ ขนาดอยู่ผู้เดียวแล้วก็ยัง กินหยังบ่แซ่บ เดี๋ยวนี้โอ้ย ปกติแล้ว แข็งแรง กินก็แซ่บแล้ว กินแซ่บนอนหลับ อยู่พุ้นผัดผู้เฒ่าผู้แก่หลายอยู่เซโน แม่ อยู่นำแม่เฮา โอ้ ดีมกดีใจ ตาเฮาก็แข็งแรงขึ้นมา สมองก็ปกติ เว้าจาฮู้เรื่องหมดบัดนี้ มาแล้วบ่ มาอยู่พี้แล้ว บ่ แล้วอยู่เซโนเลย อยู่เซโน อยู่นำลูกสาวเพิ่น อยู่นำแม่เฮา แม่เฒ่าก็อยู่นำแม่เฮาก็จนหมดบุญ พ่อเฒ่าก็ละเบิ่งดีกว่าคนอื่น เขาก็มีเวียกมีเฮ็ดงานทำ เขาบัด บางคนก็เบิ่งได้ บางคนก็เบิ่งบ่ได้เด้ แต่เพิ่นเลือกอยู่ พ่อเฒ่าตาบ่าวเลือกอยู่นำแม่บ่าว 90 แล้ว เอ้า พู้นพ่อเฒ่าเพิ่นมาอยู่พี้ จะกลางเว็นกลางคืนนำพ่อเฒ่า เจ๊น้อยพากันลุย มีนั่นมีนี่ก็กิน มื้อใดมันแดดฮ้อนๆ บ่ลมบ่หนาวแล้วจึงสิเบ็ด มื้อนั้นก็ลาบปลา โอ้ย กินนั่นกินนี่ก็ขึ้นฮอดเจ้าแม่เฒ่าเอ้ย ก็ได้แบ่งให้อันนะ บางเทื่อก็ถ่ายคลิป บางเทื่อก็บ่ได้ถ่าย บางเทื่อก็มาถาม กินข้าวกับหยังผู้เดียว โอ้ ทางนี้บ่ไหม้แล้ว โอ้ย ชะเข้าไปได้ เออ ชะ ชะก็ลงไปที่ ชะไปพู้น ใส่ก้อนี่เนาะ ไม้ใหญ่ มันนั่นไม้ ใหญ่ ไม้ใหญ่อยู่ปะ ไปพู้น ไม้นั่นไม้ คาดนี่ซื้อใหม่บ่พ่อเฒ่า ซื้อใหม่แล้วบ่คาดนี่ คาดเก่าบ่ เออ ยังทันทำมัน ถ่ายดำอยู่นี่ ใส่ด้ามนาวอย่างหนึ่งเนาะ อยากซื้อใหม่ดิ เออ นี่แหละซื้อ เท่าไหร่นี่ จักพัน เพิ่นซื้อผู้เดียว เพิ่นไปโบสถ์ โอ้ เพิ่นซื้อใหม่บ่ของเพิ่น เป็นหอยหน้าเพิ่นซื้อใหม่ 10 ปลายนั่นน่ะเนาะ แต่คิด ข้อยก็ไม่ถามมัน เอา ฝากพ่อๆ แม่ๆ เป็นกำลังใจพ่อเฒ่าคูณ แม่เฒ่าคำแหน่เด้อ พ่อแม่พี่น้อง มาฮอดนี่บ่าวจาม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่าน ที่เบิ่งคลิปบ่าวจาม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจาม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขายซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จ ในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัย มาฮอดนี้ฝากพ่อๆ แม่ๆ เอฟซีทุกท่านเป็นกำลังใจให้ครอบครัวบ่าวจาม่ำ กดติดตามบ่าวจาม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจาม่ำ บ่าวจาม่ำก็จะขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า ขอกล่าวคำว่าสบายดี สบายดี ส